อ่ะ ตอนนี้สำเร็จแล้วเนาะ เฮาสิเริ่มกิน เห็นไหม เบิ่ง เบิ่ง มา มา หน้าต่างก่อน โอ้ มีปิ้งนก ปิ้งกบเนาะ โอ้ คักได้เลยพี่น้องเอ้ย โอ้ ปิ้งนก นี่ปิ้งกบ กบนาบ่ ตำบักหุ่ง กบห้วย ใส่นั่นในฉันนะ กบห้วยบ่ ใส่ในกะทิเนาะ เบิ่ง เป็นจั่งใด ปั๊บ 60 บ่ โอ้ ดีเลย เห็นได้ อาจารย์เดี๋ยวลองชิมมือเบิ่ง ชิมมือไปตำแซ่บบ่ อยากเข้มเนาะ เพราะว่ามือบ่ได้ล้างเลยเนาะ เฮ็ดเป็นตลกแล้วเดี๋ยวนี้ จะได้แซ่บบ่ ปั๊บ เอาสิ ได้แต่บ่สิบเนาะ บ่ได้สิ บ่ได้บ่สิบ แต่เบิ่งสิแม่นมาหาแล้ว แต่ว่าแซ่บบ่ โอ้ มาหาอีหลี เพราะว่าต้องไป ต้องไป แต่ว่าเพิ่นสิบ่ไป เราเผ็ด เราเผ็ดเกินเนาะ เพราะตรงๆ เล่นบ่ โอ้ นี่ กบ กบนี่มาเฮ็ดเขียดแบบนี้วะ น้องขั้วเนาะ พี่น้อง ข้าวคำใหญ่ๆ น้องเนี่ย วันนี้ก็ยังกินน้องกล้วยเนาะ น้องกล้วยน้องเมียได้แซ่บ จักบ่ทันใจเมียน้องเมีย บ่ น้องงัว บ่ได้ถามว่าน้องเมีย น้องกล้วยเหรอ จักเขาก็เคยไปกินน้องงัวตั้งแต่ จะเคยเหรอ เคย สบายดี สบายดีพี่น้อง มื้อนี้มากินตำบักหุ่งพี่น้องเอ้ย นี่สองอันนะ สองอ้ายน้อง ว่าหรือว่าสองแม่ใหญ่ นี่บักหุ่งเนาะพี่น้องเนาะ เพิ่นกำลังปอกอันนี้ ในกระถินเนาะ บ่แม่นปอกหมากนะ นี่ ปอกหลายคนเบิ่งนี่ โซ่ๆ สิบ่ปอกตามเบิ่ง มีแต่เพิ่นสิแดกอย่างเดียว อีหลี นี่ มีแต่หน่วยงามๆๆ โอ้ พี่น้อง คักๆๆ หมากกระถินเนาะ นี่ กินแบบบ้านๆ เนาะ ใส่ในกระถินคักแล้วเนี่ย หอม ปากเขม้นกันกิน จะได้เสื้อเหลืองมา มาถึงยามเอาเนี่ย สบายดีพี่น้อง FC เบ็ด Channel เนาะทุกคน มื้อนี้สิ มาซะ เฮ็ดตำ เฮ็ดตำส้มเนาะ ตำส้ม ตำบักหุ่ง เพราะว่ามื้อนี้ฝนตกแฮงเนาะ ตำส้ม มื้อนี้ก็ฝนตกแฮง แบบโอกาสว่างๆ นะมื้อนี้ เลยหากัน เฮ้ย เอาน่ะบ่ น่ะ เอาผ้าลงแหน่ ผ่านเปลือกมุงออกนี่ ยินแล้วบ่ ผ้าเปลือกมุง อ่ะ ผ้าเปลือกมุง รอตามตอนซ้ำเนาะ มา บ่าวสิไว้กำลังผ่านเปลือกมุงเนาะพี่น้องเนาะ เบิ่งสิมือคนหล่อเด้อ เฮ็ดแซ่บบ่ โอ้ย ผ่านแบบเลิกๆ ติ ผ่านเลิกๆ คันบ่เลิกมันคมแต่ว่า นี่แหละ เอ้ย แฮงอยากนี่ กินมวยนี่ กินมวยอย่างหลังวะ มาเช็ดแบบอะไรอยู่นะ เอาให้น้ำนะ เอานะ ตัดเลย คือเยอะ ตอนนี้กำลังผักเนาะ มันเป็นผักลาบได้ ผักโอ้โห เดี๋ยวให้มันได้ยืดเลย จับ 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 เจียงอยู่ได้ เท่ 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 ผักเคียงอันนี้คือการปิ้ง ตามมื้อหน้าก่อน ทำได้ล้านวิวก่อน เฮ็ดใหม่ เอา สิเริ่มตำอันนี้เด้อ มานี่ตำแรกแจ่วนี่ เพราะว่าเอาแบบแจ่วนะ เอาสุก วัตถุดิบ เอาสุก มาติ ไปติ แบบตำเบาๆ เด้อ เออ เท่านั้น เออ แจ่ว เห็นหน้าได้หน่อยหนึ่ง เสียดายนะ ไม่มีมะนาวเนาะ ตะบอกใส่ เดี๋ยวนั่นมันเสียบ มันเชื่อมมาเสียบ เรามาแซ่บ เราเสียดายเด้ แซ่บ อ่ะ ตอนนี้สำเร็จแล้วเนาะ เฮาสิเริ่มกินแล้ว เห็นไหม เบิ่ง เบิ่ง มา มา หน้าต่างก่อน โอ้ มีปิ้งนก ปิ้งกบเนาะ โอ้ คักได้เด้พี่น้องเอ้ย โอ้ ปิ้งนก นี่ปิ้งกบ กบนาบ่ ตำบักหุ่ง กบห้วย ใส่นั่นในช่างนะ กบห้วยบ่ ใส่ในกะทิเนาะ เออ เป็นจังได๋ ปั๊บ มันสิบ โอ้ ดีเลย เห็นได้ อาจารย์เด้อ เออ ซอย ลองชิมมือเบิ่ง ชิมมือไปตำแซ่บบ่ อยากเข้มเนาะ เพราะว่ามือบ่ได้ล้างเลยนะ เฮ็ดเป็นตลกแล้วเดี๋ยวนี้ จะได้แซ่บบ่ ปั๊บมันขึ้น เอาสิ ได้แต่บ่ชิมดอก บ่ได้สิ บ่ได้บ่ชิม แต่เบิ่งสิแม่นมาหาแล้ว แต่ว่าแซ่บบ่ โอ้ มาหาอีหลี ตายแล้วเดี๋ยวนี้ เอาสิกินนำกันเนาะ เออ โอ้ย กินนำกันเด้อพี่น้องเด้อ แซ่บ ๆ เวลาปะตอง หลาย กินอยู่หน้าพี่น้อง เอาปะบางติ๊กก่อนจ้ะ ตอนมาหันได้นี่ เออ กินข้าวแซ่บๆ นี่ คนละกล้องอะไรเนาะ แป้งนะ เอาอย่างเนาะ จะลองมีปูซะ เออ คนนี้ ปั๊บนกสิบเลยนะ เนาะ หนักขึ้นฮะ มาสิ หิวๆ เนาะ เพราะว่าต้องไป ต้องไป แต่ว่าเพิ่นสิบ่ไป เราเผ็ด เราเผ็ดเกินเนาะ เพราะตรงๆ เล่นบ่ โอ้ นี่ กบ กบนี่มาเฮ็ดเขียดแบบนี้วะ เป็นหยังไปเป็นเมกส่วน เมกเบิ่ง เมกคอน โอ้ ห้อง ตุ้มอ่อน มันนะครับ ห้องอะไร ส่วนเมกพริก ยังเมกพริกอยู่ นั่นอันถึงดำ แตกแล้วติดตัวดำเอง เป็นยัง ติด บอกข้างนี้จะขับอะไรเนาะ บ่ถือหรอ น้องขั้วเนาะ พี่น้อง คำใหญ่ๆ น้องเนี่ย ว่านี่เขายังกินน้องกล้วยเนาะ น้องกล้วยน้องเมียไม่แซ่บ จักบ่ทันเคยมีน้องเมีย บ่ น้องงัว บ่ได้ถามว่าน้องเมีย น้องกล้วยเหรอ จักเขาก็เคยไปกินน้องงัวตั้งแต่ จะเคยเหรอ เคย เขาเจ้ากินน้ำกล้วย กิน บ่โดนนะ ก็ แต่ ส้มไปสี่นะ แต่เออ หาเออ น้องกล้วยแล้ว ลา เดี๋ยว บ่ได้หยัง แม่เขาตอบว่า ใช่ ใช่เนาะ ใช่เนาะ ต้องมันต้มๆ มันต้อง ใช่ มะนาววะ ตอนนั้นมันเป็นเครื่องประกอบเนาะ เอาไปมะนาวแห้งครับ อาจจะอะไรบอกแน่อยู่ อยู่ๆ เออนะ ก็ แซ่บๆๆ ก็เพื่อมันอยู่แต่ว่า แต่ว่านี่นะ จะให้อวบอ่ะ ว่ามันสึ่งเห็ดเอาตัวตรงนี้นะ ก็คือปกติครับ ระวังกองปิดนะ กบเนาะ กบไข่ กบไข่ บอกว่าคือหยัง ยังไข่อยู่ ตัวอื่นไข่ อึ่งไข่เหรอ อึ่งไข่ อึ่งสิไข่ยังไง นั่นเลยมั้ง ไข่เหรอ หรือกรุบกรุบอย่างนี้นะ เอออยู่ มีมันใหม่เนาะ แล้วใส่เกลือ ใส่ข้าวอีกดำ มันก็เกลือเอา เข้ากันแบบนี้ อ๋อ มันเข้ากันไหม ว้าว นี่ เสียนม ซิมแซ่บ น้อย มอดเท่านี้ เจ้าเต้น เจ้าต่ำ อันนี้ซิมมากินคือประเภทเลยเนาะ ว่า ประเภทแล้ว ว่าติดจังหวะเจ้าสิกิน กิน มันแหลมแล้ว คนมันดุนะ มันกินแล้ว แต่มันอ้วนเนาะ โอ้ย กินอะไรไปนะ โอ้ย มันนะ ใบนี้มันยังหนักกว่าหมดป่ะ ใบเหลืองนะ มันมีแมงเจาะหลาย มะฮะเนาะ เออ ตำบักหุ่ง มะฮะ แซ่บกันนะ เฮ้ย ส่วนไปตำมะนาว อะไรเนาะ นะ ไปกันเร็วๆ อ่ะ นั่นแหละแซ่บ มะฮะป่าวะ คนละตอนนั้น กินเลย จิเจ้งหลังนะครับ จิเจ้งจนอีไฟมาได้ มันลังอยู่ในท้องลัง ลังที่ออกเนาะ ข่อยว่าสิมาแต่ข้าวโมงเนี่ย เลยบ่ได้ จัดกวด ให้สาม โดนแล้วเกิดปัญหา มันพิเศษมันเลย 5 โมงมาแรง สิได้เรื่องแบบปฏิบัติอยู่ ปรุง อ๋อ นี่เนี่ยชื่ออะไร เนี่ยเจ้าโทรไปหลังเลย เนี่ยเจ้าโทรไปหลังเลย โทรชวนอ่อยเลย ใจปะ โอ้ ขึ้นอ่อยเนาะ โอ้ ข้อยไปชวนสเก็ต สเก็ตมากินหมดแล้ว อันนี้วะ แล้วเป็นไทยเหรอวะ ดีเหรอ ดีกว่าเนี้ย ข้อยเบิ่งเคยว่าสิเผ็ดบ่ปานใดเนาะ พอดีเนาะ พอดีกิน ว่านะ หั่นมันหั่นเนาะ เผ็ด หลายเติบเนาะ ตกเนาะ เขาขายลูกอย่างลูกแอ่งวะ พวกเจ้าว่าเบอร์มาเซ็นนะ พวกอะไรครับ นกแอ่น นกแอ่น น้อยมาหน่อยช่างนี้ นั่นๆๆ โอ้ บ่ได้ดอกสัน น้อยเอาเนาะ ครับ มันกูกว่านี้มัน เราเคยกิน โอ้ มาเลยว่ะ กอสั่นแล้ว เสียงมันหลาย เขาเรียกว่าไง บ่ ไม่หลอนแล้ว ก็จะทำมันหลอนแล้ว เนี่ย เอาดองอ่อนขนาด อ่ะ เอาหน่อย มันเป็นสภาออนไลน์ มาห้องเทปมันจะอ่อน เอาแบบนี้ เพิ่นเอาอยู่ เพิ่นเอาบางตัว เอาไปฮอดนี่เฉย เออ อยู่นี่แต่ว่า อันนั้น นั่นแหละ อันนั้นแหละเพิ่นไปฮอดนี่เชิญเนาะ มันชนอ้อยนี่ จะมันชนอ้อยนะบ่าวจ้ะ ช่วยนั่นแหละ อึดซึ่งชนอ้อย ก็มันเกยกัน ไปจอบติดเอาไงบ่เด้อ เขาเอาใหญ่นักอยู่นะ แล้วบ่ฮะ เราจะเบิ่ง เราจะเบิ่ง ต่อบ่ ต่ออีก แล้วมามัด เรียกเราต่อ มันบ่แซ่บนะเดียว ทางเฮานี่ก็เป็นประธานเลียเนาะ จ่อยเนาะ อ้าว ใช่ๆๆๆ บ่แซ่บนะ บ่เก่งเนาะ เขาเก่ง ขึ้นเป็นตัวแล้ว ขอดูจ้า อีตามสภาพ มันจะต้องมันเป็นไงแล้ว มันแล่นแล้วเอาปลาแล้ว ก็คือมือที่เหมาะสม อ่ะ เร็ว บ่ เสี่ยงโชค เสี่ยงโชค เดี๋ยวนะ เออ เอาไปหา โอ้ย เมียน้อยแล้วหนึ่ง สามน้อย มันเกลียดเลย จบ อันนี้เราผู้ชน คนจำเต็มเลยนะ เจ็ดแล้ว กี่นาที มาฮะ อู้ 16 นาที เจ็ดแล้ว เยอะเกิน เดี๋ยวมา 5 นาทีก็เดี๋ยวมา ชุดยาวไหม อาจารย์ ผมจำติดเต็ม มันก็เต็มขึ้นมาแล้ว โลดจังได้ลวงเต็ม โลดจังได้ลวงเอาไว้เต็ม ให้โลดหน่อยนะ เต็ม ถ้าคิดเรื่อยๆมันเต็มเองครับ แต่คลิปกินนะ ถึง 2 กิก 3 กิก ตัวนี้เล่นนะ 3 กิก เอาเพื่อตัดคลิป ดาว เอาจุไว้ เออ นี่เนาะ เป็นไง เดี๋ยว เงา มันเงา มันเงา มันจำได้ สมมุติผมเล่นตกแต่แบบลุงเตะเพลงง่าย บางก่อนเพลงอีกเยอะหมู่ นั่นน่ะบ่ บอกด้วยง่ายเนาะ แล้วก็สักตื่นนะ เครื่องเนี่ย เดี๋ยวว่ามันมีไม่รันระบบ ดีเจแบบธรรมดาเลย มันปนกัน มันหลาย โอเค มันมีเสียงอันนั้น คือขอโทษได้ ผมว่าดีเจของมันว่า 4 นาที เพลงง่าย 4 นาที บางช่วงเดี๋ยวไม่หลอกสิ เข้ากัน งับ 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 มันถึงจุดเกิดเนาะ กำลังนอน ฮอตแมนไปแล้วถึงเนาะ เป็นอะไรเนาะ จานเรื่องกระดังเนาะ กล้องปิดแล้ว ปิดแล้ว มันก็บ่มีแม่กิน โลกมันคือกันแล้ว จะมักแล้ว 16 ไทยนี่ เขาจะได้ข้าวเนาะ เอาไทยเล็กๆน้อยๆนะผู้ชมจะเป็น 20 นาที หลายพวกนะ นะ ปิดคลิปก่อนเด้อพี่น้องเด้อ วิดด่วนบ่ร่อยเด้อ วิดครอบนะ เฮ้ย